ఎలా ఉన్నారు అందరూ? మా కిన్ను ఏం చేస్తుందో చూడండి ఒకసారి. మంచి బిజీగా ఉంది. షాప్ దగ్గరకు వచ్చాం. ఎగ్ స్క్రంబుల్స్ తింటుంది చూడండి. ఎగ్ మీకు పకోడా చూపించునా? వెయిట్ నేను దగ్గరుండి చూపిస్తాను. ఇదిగోండి వేడి వేడి చికెన్ పకోడీ. చూస్తున్నారు ఎంత ఎమ్మీగా ఉందో. మీకు తినాలనిపిస్తుందా? చికెన్ ఫ్రై, చికెన్ జాయింట్స్. చూస్తున్నారు కదా, మీరు తినాలి అనుకుంటే హనుమాన్ జంక్షన్ రండి. హనుమాన్ జంక్షన్ దగ్గర HDFC బ్యాంక్ దగ్గర అన్నమాట.